햇살이 잘 드는 작은 마당. 나는 오늘도 이곳에서 하루를 시작합니다. 이름 모를 풀꽃부터 정성껏 심은 채소들까지 초록의 생명들이 기지개를 켜는 소리가 들리는 듯해요. 오늘도 이렇게 좋은 날을 주셔서 감사합니다. 모든 것이 주님의 선물임을 고백하며 나는 가만히 두 손을 모읍니다. 내 작은 마당은 나에게 가장 평화로운 에덴 동산입니다. 부엌에서는 구수한 된장찌개가 보글보글 끓어오르고 창가에 놓인 작은 화분들은 햇살을 받아 반짝입니다. 가족들을 위해 정갈하게 밥상을 차리는 이 시간은 나의 가장 큰 기쁨이지요. 김이 모락모락 나는 찌개 냄새를 맡으며 생각합니다. 이 평범하고 따뜻한 일상이 바로 하느님이 주신 무한한 사랑의 증거라는 것을요. 그런데 어느 날부터인가 내 마음에 묘한 생각이 싹트기 시작했습니다. 이 아름다운 정원도 화목한 가정도 결국 내가 밤낮 없이 고생해서 일궈낸 것 아닌가 하는 마음 말이에요. 내가 뿌린 걸음과 내가 흘린 땀방울이 더 크게 보이기 시작하자 하느님께 드리던 감사의 기도는 조금씩 짧아졌습니다. 어느덧 나는 내 마당의 주인이 하느님이 아니라 바로 나라고 믿게 되었습니다. 담장 너머 이웃집 영자의 정원이 눈에 들어왔습니다. 시들어가는 꽃들과 정리되지 않은 잡초들을 보며 나는 속으로 혀를 찼지요. 어머, 영자씨는 게으르기도 해라. 나처럼 부지런해야 정원이 이만큼 예쁠 텐데. 내 마음속에 선과 악을 나누는 잣대가 생겨버린 것입니다. 나는 하느님처럼 높은 곳에 앉아 남을 판단하기 시작했습니다. 기도의 시간은 이제 지루하게 느껴졌습니다. 내 힘으로도 충분히 잘 살고 있는데 굳이 하느님께 매달릴 필요가 있을까? 묵주르를 쥐던 손은 점점 무거워졌고 거실 벽에 걸린 십자가는 그저 장식품처럼 느껴졌습니다. 나는 하느님의 손을 놓고 내 방식대로 정원을 가꾸는 데만 몰두했습니다. 하지만 이상하게도 마음 한구석이 서늘해져 왔습니다. 예고 없이 비바람이 몰아치던 밤 나는 홀로 거실에 앉아 있었습니다. 거세게 흔들리는 나뭇가지들을 보며 문득 깨달았습니다. 내 힘으로 모든 것을 통제할 수 있다고 믿었던 것이 얼마나 큰 착각이었는지를요. 갑자기 찾아온 어둠 속에서 나는 길을 잃은 아이처럼 막막해졌습니다. 하느님이 계시지 않는 내 마음의 정원은 황량하고 쓸쓸할 뿐이었습니다. 거울 속에 비친 내 모습이 낯설게 느껴졌습니다. 가족을 위해 헌신했다는 자부심 뒤에 숨겨진 오만함. 이웃을 판단했던 날카로운 시선들이 나를 부끄럽게 만들었습니다. 하느님 앞에 내어놓을 것 하나 없는 나의 민낯이 드러나자 나는 자꾸만 숨고 싶어졌습니다. 하느님, 제가 당신을 피해 어디에 숨어 있었던 걸까요? 서랍 깊숙이 넣어두었던 낡은 묵주를 꺼냈습니다. 손때 묻은 묵주알을 하나하나 만져보며 나는 다시 하느님의 자녀로 돌아가기를 청했습니다. 내 힘으로 빵을 만들려 하고 내 의로움을 시험하려 했던 유혹들이 눈물과 함께 씻겨 내려왔습니다. 하느님 없이는 이 작은 마당에 풀 한 포기도 숨 쉴 수 없음을 이제야 알 것 같습니다. 다시 창가에 앉아 기도를 시작합니다. 이번 사순 시기는 내 마음의 잡초를 뽑아내는 시간이 될 것입니다. 나를 앞세우기보다 하느님의 말씀에 귀를 기울이고 이웃을 판단하기보다 그들의 아픔을 먼저 살피겠습니다. 하느님과의 관계가 회복되자 차갑게 식었던 가슴속에 다시금 따스한 온기가 차오릅니다. 마당으로 나가 시든 잎을 정리하고 새순이 도단한 자리에 물을 줍니다. 미안해요, 영자씨. 같이 차 한잔 할까요? 담장 넘어 이웃에게 먼저 인사를 건넵니다. 하느님께 선물 받은 이 작은 에덴에서 나는 다시 사랑하며 살아갈 희망을 얻습니다. 사순의 긴 여정이 끝나면 내 마음의 정원에도 기쁨의 꽃이 활짝 피어나겠지요.